న్యూ స్టాక్ మళ్ళీ వచ్చేసానండి మీ ముందుకి న్యూ స్టాక్తోని. హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు మోక్షవస్త్ర. ఫస్ట్ టైం మన పేజ్ని చూసేవాళ్ళు ఫాలో చేయడం అస్సలు మర్చిపోకండి. న్యూ కలర్స్, న్యూ డిజైన్స్ చాలా బాగున్నాయండి. శారీస్ మాత్రం ప్యూర్ హెచ్ఓ క్రేప్ సిల్క్, మైసూర్ సిల్క్, కాంజీవరం సింథటిక్, మంగళగిరి విత్ డిజిటల్ ప్రింట్ శారీస్, మష్రూ క్రేప్ సిల్క్ శారీస్, రష్యన్ క్రేప్ సిల్క్, జామ్దాని ట్రెండింగ్ శారీస్ అండి. ట్రెండింగ్ పేపర్ సిల్క్ శారీస్ కూడా అవైలబుల్గా ఉన్నాయండి. కాక్టైల్ శారీస్ కూడా అవైలబుల్గా ఉన్నాయండి. చాలా బాగున్నాయండి ఈసారి మాత్రం కలెక్షన్. అస్సలు మిస్ అవ్వకండి ఈ కలెక్షన్ని మాత్రం. ఈ వీడియోలో మాత్రం అన్ని శారీస్ని చూపించలేకపోతున్నానండి, చాలా లెంతీ అవుతుందని. మీకు ముందు వీడియోస్ వస్తాయండి ఈ శారీస్ అన్నీ. చాలా బాగున్నాయండి కలెక్షన్ మాత్రం. స్టోర్ విజిట్ కూడా అవ్వండి, వీడియో కాల్ ఫెసిలిటీ కూడా అవైలబుల్గా ఉంది. న్యూ అప్డేట్ కోసం మన పేజ్ని మాత్రం తప్పకుండా ఫాలో అవ్వండి. అస్సలు ఎక్స్పెక్ట్ చేయలేదండి ఇంత మంచి రెస్పాన్స్ వస్తుందని. మీకోసం చాలా బడ్జెట్ ఫ్రెండ్లీలో ప్రీమియం క్వాలిటీ శారీస్ అయితే తీసుకొచ్చాను. అస్సలు మిస్ అవ్వకండి. ఫాలో అవర్ పేజ్. థ్యాంక్ యూ, బాయ్.